సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు తెలుగు టెక్ లాంచ్. ఫ్రెండ్స్, మనం ఈరోజు ఈ వీడియోలో ఈ యొక్క రియల్మీ నార్జో 20 మొబైల్ ఏదైతే ఉందో సో దీన్ని అన్బాక్సింగ్ అయితే చేద్దాం. సో ఇది నా అదృష్టం అనుకుంటా, మళ్ళీ నాకు ఇంకొక గిఫ్ట్ రావడం అయితే జరిగింది. సో నేను కంప్లీట్గా ఈ యొక్క మొబైల్ని కూడా మీకైతే గివ్ అవే ఇచ్చేస్తున్నాను. సో దీనికోసం మీరు చేయాల్సింది ఏమంటే డెఫినెట్గా సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి అండ్ కామెంట్ కంపల్సరీగా అయితే చేయండి. సో మీలో ఎవరో ఆ యొక్క లక్కీ విన్నర్ మాత్రం డెఫినెట్గా ఈ యొక్క మొబైల్ని అయితే విన్ చేయొచ్చు. సో ముందుగా చూసుకున్నట్టయితే ఇక్కడ మనకు పైన చూసుకున్నట్టయితే రియల్మీ నార్జో 20 అని కనిపిస్తుంది అండ్ సైడ్లో చూసుకున్నా మనకు రియల్మీ నార్జో 20 అయితే కనిపిస్తుంది అండ్ యువతల పక్క కూడా మనకు రియల్మీ నార్జో 20 అయితే ఉంది. పైన మనకు రియల్మీ లోగో అయితే కనిపిస్తుంది అండ్ ఇక్కడ చూసినట్టయితే మీకు కంప్లీట్గా దీని యొక్క స్పెసిఫికేషన్ చిన్నగా అయితే రాస్తారనమాట. ఈ యొక్క వేరియంట్ చూసినట్టయితే మనకు 4GB ర్యామ్ అలాగే 128GB స్టోరేజ్ వచ్చేసి 13,999 రూపీస్ అయితే ఉంది. కాకపోతే ఇది మనకు కేవలం 12,000 రూపీస్కే రావడం అయితే జరుగుతుంది. అండ్ ఇక్కడ చూసినట్టయితే మీకు 48 మెగాపిక్సెల్ ద్వారా ట్రిపుల్ కెమెరా సెటప్ అయితే ఉంటుంది అండ్ ఫ్రంట్ సైడ్ చూసినట్టయితే మనకు 8 మెగాపిక్సెల్ కెమెరా అయితే ఉంటుందన్నమాట. సో ఇందులో మనకు మేజర్ హైలైట్ చూసినట్టయితే దీని యొక్క బ్యాటరీ అనేది చెప్పుకోవచ్చు. ఇందులో వచ్చేసి మనకు 6000 mAh బ్యాటరీ అయితే ఉంటుంది. తర్వాత 48 మెగాపిక్సెల్ ద్వారా వచ్చిన ట్రిపుల్ కెమెరా సెటప్ అయితే ఉంటుంది. అండ్ ఇంకొక హైలైట్ చూసినట్టయితే దీంట్లో మనకు MediaTek Helio G85 మంచి ఫాస్టెస్ట్ ప్రాసెసర్ అయితే యూస్ చేస్తారనమాట. ఇంకా మనం టైం అనేది ఏమాత్రం ఆలస్యం చేయకుండా ముందుగా అయితే అన్బాక్సింగ్ చేద్దాం. నేను ఆల్రెడీ ఒకసారి అయితే అన్బాక్సింగ్ చేశాను. సో మళ్ళీ మీకోసం అయితే అన్బాక్సింగ్ అయితే చేస్తున్నాను అనమాట. సో ముందుగా చూసినట్టయితే మనం దీన్ని అన్బాక్సింగ్ అయితే చేద్దాం. సో మనకు బాక్స్ ఓపెన్ చేసి చూసినట్టయితే ఈ రకంగా అయితే ఉంటుంది. సో పైన చూసినట్టయితే మనకు కొన్ని డాక్యుమెంట్స్ అయితే ఉంటాయన్నమాట లోపల. సో ఇవన్నీ మనకు రెగ్యులర్గా ప్రతి ఒక్క మొబైల్ ఇచ్చేదే. అండ్ ఇక్కడ చూసినట్టయితే ఒక వింత అనే చెప్పుకోవచ్చు. ఈ యొక్క మొబైల్ చూసినట్టయితే మనకు ఎటువంటి కేస్ అయితే రాలేదన్నమాట. సో ఇది చూసినట్టయితే కొంచెం షాకింగ్ అనే చెప్పుకోవచ్చు. సో హవెవర్ మనకు పౌచ్ అనేది పెద్దగా వేలు పడుతుంది కాబట్టి మనం బయట అయితే తీసుకోవచ్చు. మనకు 50 రూపీస్కి కూడా వచ్చే పౌచెస్ అయితే మనకు చాలా ఉన్నాయి. అండ్ సెకండ్ చూసినట్టయితే మనకు డైరెక్ట్గా మొబైల్ అయితే కనిపిస్తుంది అనమాట. అండ్ మొబైల్ చూసినట్టయితే మనకు చాలా ఆసమ్ లుక్తో అయితే కనిపిస్తుంది. అండ్ ఫ్రంట్ చూసినా మీకు డిజైన్ అనేది చాలా సూపర్గా అయితే కనిపించడం జరుగుతుంది అనమాట. సో దీన్ని కాసేపు అయితే మనం పక్కన పెడదాం. అండ్ లోపల చూసినట్టయితే మనకు ఈ యొక్క కార్డ్ అయితే ఉంది. అండ్ ఇక్కడ చూసినట్టయితే మనకు డైరెక్ట్గా ఛార్జర్ అయితే కనిపిస్తుంది. అండ్ దీంట్లో మీకు ఎటువంటి ఇయర్ ఫోన్స్ అయితే రావన్నమాట. అండ్ ఇక్కడ చూసినట్టయితే మీకు ఛార్జింగ్ కేబుల్తో అయితే ఉంటుంది. అండ్ ఇది చూసినట్టయితే మీకు టైప్ సి ఛార్జింగ్ పోర్ట్తో రావడం అయితే జరిగిందనమాట. అండ్ ఇక్కడ చూసినట్టయితే మనకు కేబుల్ అయితే కనిపిస్తుంది. అండ్ ఇక్కడ చూసినట్టయితే మనకు వైట్ కలర్ ఛార్జర్ అయితే ఇచ్చారు. ఇది చూసినట్టయితే మనకు ఎంత ఫాస్ట్ ఛార్జర్ అంటే మనకు వచ్చేసి 18 వాట్స్ ఛార్జింగ్ సపోర్ట్ అయితే చేస్తుంది అనమాట ఈ యొక్క ఛార్జర్ వచ్చేసి. సో ఇది మనకు ఇంకా ఎంటీ చూసినట్టయితే ఇంకా లోపల బాక్స్ చూసినట్టయితే పెద్దగా ఏమీ లేదు, కంప్లీట్గా ఎంటీ బాక్స్ అనే చెప్పుకోవచ్చు. సో ఇవన్నీ ఇప్పుడు అయితే మనం సైడ్కి పెట్టేసాం, ఎందుకంటే మనకు ఈ చెత్త చెదరం అవన్నీ అవసరం లేదు. సో ముందుగా మనం మొబైల్ చూసినట్టయితే ఈ రకంగా కనిపిస్తుంది అనమాట. ఇక్కడ మనకు కింద చూసినట్టయితే ఈ యొక్క టైప్ సి ఛార్జింగ్ పోర్ట్ అయితే కనిపిస్తుంది. ఇక్కడ చూసినట్టయితే మనకు స్పీకర్స్ అయితే కనిపిస్తున్నాయి. ఇక్కడ చూసినట్టయితే మనకు 3.5mm జాక్ అయితే ఉంటుంది. ఇటు పక్క చూసినట్టయితే మనకు పవర్ ఈ యొక్క రాకర్ బటన్ అయితే ఉందన్నమాట. ఇది మనకు తక్కువ చేయడానికి ఎక్కువ చేయడానికి. అండ్ ఇక్కడ చూసినట్టయితే మనకు పవర్ బటన్ అయితే ఉంది. ఇవి వాల్యూమ్ బటన్స్. అండ్ పైన చూసినట్టయితే మనకు పెద్దగా ఏమీ అయితే లేవు. అండ్ ఇక్కడ చూసినట్టయితే మనకు ఈ యొక్క సిమ్ ట్రే అయితే కనిపిస్తుంది. సో ఒకసారి ఓపెన్ అయితే చేసి చూద్దాం. ఇందులో చూసినట్టయితే మనం మనం 2 సిమ్ కార్డులు అలాగే ఎట్ ఏ టైం 1 మెమరీ కార్డ్ అయితే వేసుకోవచ్చు అనమాట. సో మనకు ట్రిపుల్ కార్డ్ స్లాట్ అయితే ఇచ్చారు. సో ఇది ఒక మంచి అడ్వాంటేజ్ కిందకే వస్తుంది, ఎందుకంటే మనం ఒకసారి మర్చిపోయి 64GB వేరియంట్ తీసుకున్నామని అనుకోండి. సో అలాంటప్పుడు మనకు 64GB అనేది ఎన్ని రోజులు అయితే ఉండదు. సో అలాంటి సిచ్యువేషన్లో మనం ఈ యొక్క స్టోరేజ్ అనేది పెంచుకునే అవకాశం అయితే ఉంటుందన్నమాట. అండ్ బ్యాక్ సైడ్ చూసినట్టయితే మీకు ట్రిపుల్ కెమెరా సెటప్ అయితే కనపడుతుంది. అండ్ ఇక్కడ చూసినట్టయితే మీకు ఫింగర్ ప్రింట్ సెన్సర్ కూడా బ్యాక్ సైడ్ అయితే ఇచ్చారు. అండ్ కలర్ చూసినట్టయితే మనకు ఇది వచ్చేసి యాక్చువల్గా 2 కలర్ వేరియంట్స్ అయితే వస్తాయి. ఒకటి వచ్చేసి సిల్వర్ కలర్ అండ్ ఇంకోటి చూసినట్టయితే మనకు వచ్చేసి బ్లూ కలర్ అనమాట. అండ్ ఇప్పుడు నా చేతిలో ఉండేది మాత్రం ఈ యొక్క బ్లూ కలర్ వేరియంట్ అనే చెప్పుకోవచ్చు. అండ్ ఇక్కడ చూసినట్టయితే మనకు నార్జో బ్రాండింగ్ అయితే కనిపిస్తుంది. సో కంప్లీట్గా ఒక ప్రీమియం లుక్తో అయితే కనిపిస్తుంది అనమాట. ముందుగా దీని యొక్క వెయిట్ గురించి మాట్లాడుకున్నట్టయితే మనకు కొంచెం వెయిట్గా కనిపిస్తుంది, అలాగే మనకు స్లిమ్ అయితే లేదు. ఇది వచ్చేసి మనకు 9.8mm మొబైల్ థిక్నెస్ అయితే ఉంటుంది, అలాగే మనకు 208 గ్రామ్స్ మొబైల్ వెయిట్ అయితే ఉంటుంది అనమాట. సో ఓవరాల్గా చూసుకుంటే కొంచెం వెయిట్ అయిన మొబైల్ అనే చెప్పుకోవచ్చు. అవన్నీ మనకు పక్కన విషయం. ముందుగా మనం ఇంకా ఏమాత్రం ఆలస్యం చేయకుండా దీన్ని బూటప్ అయితే చేద్దాం. సో బూటప్ చేసే లోపల మీరు కింద అక్కడ స్పెసిఫికేషన్స్ అయితే చూడండి, ఒకసారి అబ్జర్వ్ చేయండి. ఈ యొక్క మొబైల్ చూసినట్టయితే మీకు 6.5 ఇంచ్ ధర వచ్చిన HD+ IPS డిస్ప్లే ఉంటుంది. బ్యాక్ సైడ్ ఫింగర్ ప్రింట్ సెన్సర్తో అయితే ఉంటుందన్నమాట. అండ్ దీని యొక్క కెమెరా గురించి మాట్లాడుకున్నట్టయితే మనకు 48 మెగాపిక్సెల్ ధర వచ్చిన ట్రిపుల్ కెమెరా సెటప్ అయితే ఉంటుంది. అండ్ మనకు 8 మెగాపిక్సెల్ ధర వచ్చిన సెల్ఫీ కెమెరా అయితే ఉంటుంది. అండ్ దీని యొక్క ప్రాసెసర్ గురించి మాట్లాడుకున్నట్టయితే మనకు MediaTekతో వచ్చిన MediaTek Helio G85 ప్రాసెసర్ ఇవ్వడం అయితే జరిగిందనమాట. ఇది వచ్చేసి మనకు 12nm టెక్నాలజీ పైన బిల్ట్ అయిన ప్రాసెసర్. అండ్ ఎంటర్టైన్ అప్డేట్ ఉంటుంది. Realme UI ఈ యొక్క
అప్డేట్తో వస్తుంది. అలాగే మనకు మాలి G52 ఈ యొక్క జీబీతో అయితే వస్తుందన్నమాట. అండ్ దీంట్లో చూసినట్టయితే మనకు 4G+64GB లేకపోతే 4G+128GB యొక్క వేరియంట్స్ వరకు అయితే తీసుకొచ్చారు. అండ్ మనకు 6000 mAh బ్యాటరీ ఉంటుంది. అలాగే మనకు 18 watts ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది. Type-C ఛార్జింగ్ పోర్ట్ కూడా ఉంటుందన్నమాట. ఇవి యొక్క Realme Narzo 20 యొక్క దీని యొక్క స్పెసిఫికేషన్స్ అనే చెప్పుకోవచ్చు. అండ్ ఫ్రెండ్స్ ఇక్కడ ఫైనల్గా చూసినట్టయితే మనకు మొబైల్ అయితే ఆన్ అవ్వడం అయితే జరిగింది. సో చూసినట్టయితే వాల్పేపర్ కూడా మనకు చాలా అట్రాక్టివ్గా అయితే కనిపిస్తుంది. సో ఓవరాల్గా చూసుకుంటే ఇదనమాట. ఈ యొక్క మొబైల్ లుక్ మాత్రం మనకు చాలా సూపర్గా అయితే కనిపిస్తుంది. అండ్ ఇక్కడ చూసినట్టయితే మీకు వాటర్ డ్రాప్ నాస్లో ఈ యొక్క 8 MP కెమెరా అయితే ఇచ్చారనమాట. సో ముందుగా చూసినట్టయితే మనం వీటి యొక్క సెట్టింగ్స్లోనికి అయితే వెళ్దాం. ఇక్కడ చూసినట్టయితే ఒకసారి దీని యొక్క బ్రైట్నెస్ అయితే నేను మ్యాక్సిమంకి అయితే పెడతాను. ఎందుకంటే మనకు మ్యాక్సిమం బ్రైట్నెస్ ఎంత వస్తుందో మనకు కూడా తెలియాలి. అండ్ ఇక్కడ చూసినట్టయితే మనకు ఇన్స్టాంట్గా ఇంకొక అప్డేట్ రావడం అయితే జరిగిందనమాట. సో ఇక్కడ చూసినట్టయితే నేను మ్యాక్సిమం బ్రైట్నెస్ అయితే ఇప్పుడు పెట్టాను. సో మ్యాక్సిమం కాకుండా ఒక 75% పెట్టి అయితే చూసాను. అండ్ ఇప్పుడు చూసినట్టయితే ఇక్కడ మనకు కంప్లీట్గా ఒక అప్డేట్ రావడం అయితే జరిగిందనమాట. సో ముందుగా చూసినట్టయితే మనం వీటి యొక్క సెట్టింగ్స్లోనికి అయితే వెళ్దాం. సో సెట్టింగ్స్లో చూసినట్టయితే ఒకసారి మీరు అబ్జర్వ్ చేయండి. సో సెట్టింగ్స్ అనేది మనకు ఇక్కడైతే కనిపిస్తుంది. సో ఇక్కడైతే ఉందన్నమాట సెట్టింగ్స్. ఒకసారి మనం అబౌట్ ఫోన్లోకి అయితే వెళ్దాం. సో అబౌట్ ఫోన్ మనకు ఇక్కడైతే కనిపిస్తుంది. సో ఇక్కడ చూసినట్టయితే మీకైతే కనిపిస్తుంది. ఇక్కడ మనకు 4GB ర్యామ్ అయితే కనిపిస్తుంది. అండ్ ఆక్టా-కోర్ ప్రాసెసర్ అనమాట. అండ్ Realme UI 1.0 ఈ యొక్క వర్షన్తో అయితే ఉంటుంది. అండ్ Realme Narzo 20 మొబైల్ అనమాట. అండ్ ఇక్కడ చూసినట్టయితే మీకు ఇంటర్నల్ స్టోరేజ్ అయితే కనిపిస్తుంది. ఇక్కడ కంప్లీట్గా చూసినట్టయితే మనకు 128GB ఇంటర్నల్ స్టోరేజ్ వస్తుంది. కాకపోతే ఇక్కడ చూసినట్టయితే మనకు నియర్లీ 100GB వరకు మనకైతే అవైలబిలిటీలో అయితే ఉందన్నమాట. సో మీకు ఇంటర్నల్ స్టోరేజ్ ప్రాబ్లమ్ చూసినట్టయితే ఎటువంటి లేదనే చెప్పుకోవచ్చు. సో ముందుగా చూసినట్టయితే ఇక్కడ మనకు పెద్దగా బ్లోట్వేర్ అయితే ఏమీ కనిపించడం లేదు. సో బ్లోట్వేర్ ఉన్నా మీరైతే తీసుకోవచ్చు. అదే మనకు పెద్ద కష్టం అయితే ఏమీ కాదనమాట. సో ఈ రకంగా అయితే మనకు మొబైల్ కనిపించడం అయితే జరుగుతుంది. అండ్ తర్వాత ఇక్కడ చూసినట్టయితే మనకు స్పీకర్స్ వచ్చేసి కింద ఇవ్వడం అయితే జరిగింది అనమాట. ఈ యొక్క స్పీకర్స్ కంప్లీట్గా మనకు స్పీకర్స్ కూడా ఒక కొత్త డిజైన్తో అయితే కనిపిస్తుంది. అండ్ ఇక్కడ చూసినట్టయితే మనకు ఈ యొక్క కాలింగ్ పోర్ట్ అయితే కనిపిస్తుంది అనమాట. సో దీంతోనే మనం ఈ యొక్క కాల్స్ అవన్నీ వగేరా అయితే మాట్లాడుకోవచ్చు. పైన మనకు సెకండరీ మైక్ ఇలా అయితే ఏమీ ఇవ్వలేదన్నమాట. సో అవన్నీ మనకు పక్కన విషయం. సో ముందుగా చూసినట్టయితే మొబైల్ అయితే ఈ రకంగా ఉండటం అయితే జరిగింది. అండ్ ఫస్ట్ మనం ఈ యొక్క కెమెరా అనేది ఓపెన్ చేసి చూద్దాం. ఎందుకంటే ప్రతి మొబైల్లో మనకు కెమెరా అనేది ముఖ్యం కాబట్టి ఇక్కడ కెమెరా అయితే ఓపెన్ చేస్తున్నాను. సో ఓపెన్ చేసిన వెంటనే ఇక్కడ మనకు చాలా ఆప్షన్స్ అయితే కనిపిస్తున్నాయి. ఇక్కడ మనకు నైట్ మోడ్ ఉంది, వీడియో మోడ్ ఉంది, తర్వాత ఫోటో మోడ్ ఉంది, తర్వాత పోర్ట్రైట్ మోడ్ ఉంది, తర్వాత 48 MP ఈ యొక్క మెయిన్ కెమెరాతో అయితే తీయచ్చు. తర్వాత మనకు మోర్ అనే ఆప్షన్లో ఇంకా చాలా అయితే ఉన్నాయన్నమాట. ఇక్కడ మనకు టైమ్ ల్యాప్స్ అని, తర్వాత గూగుల్ లెన్స్ అని, పెనారోమా, తర్వాత ఎక్స్పర్ట్, స్లో మోషన్ ఈ యొక్క వీడియో కూడా అంటే ఈ యొక్క ఫీచర్ కూడా ఇవ్వడం అయితే జరిగింది. ముందుగా 48 MP వచ్చేసి మనకు వచ్చేసి f1.8 అపాచర్తో అయితే వస్తుంది. తర్వాత 8 MP ఏదైతే సెల్ఫీ కెమెరా ఉందో ఇది వచ్చేసి మనకు f2.0 అపాచర్తో రావడం అయితే జరుగుతుందన్నమాట. అండ్ ఈ యొక్క కెమెరాస్తో మీరు అప్ టు అంటే బ్యాక్ సైడ్ కెమెరాస్తో అలాగే ఫ్రంట్ సైడ్ కెమెరాస్తో అప్ టు 1080p at 30 frames per second వరకు అయితే రికార్డ్ చేయొచ్చు. ఇందులో మీకు ఎటువంటి 4K ఆప్షన్ అయితే ఉండదన్నమాట. ఈ యొక్క మొబైల్ను మీరు 4K వరకు అయితే రికార్డ్ చేయలేరు. సో ఓవరాల్గా చూసుకుంటే మొబైల్ అనేది కొంచెం వెయిట్గా ఉంది. ఎందుకంటే దీంట్లో వచ్చేసి మనకు 6000 mAh బ్యాటరీ ఇచ్చారు కాబట్టి సో డెఫినెట్గా మనకు కొంచెం వెయిట్ అయిన మొబైల్ అనే చెప్పుకోవచ్చు. ముందుగా మనం దీని యొక్క డిస్ప్లే గురించి అయితే వస్తాం. ఇక్కడ డిస్ప్లే చూసుకున్నట్టయితే మనకు 6.5 ఇంచ్ ద్వారా వచ్చిన HD+ IPS డిస్ప్లే అయితే ఉంటుంది. సో డిస్ప్లే మాత్రం మనకు చాలా కలర్ఫుల్గా కనిపించడం అయితే జరుగుతుంది. అండ్ 450 నుంచి మీకు 500 nits వరకు మ్యాక్సిమం బ్రైట్నెస్ అయితే మెయింటైన్ చేస్తుంది అనమాట. సో దీని ద్వారా మీరు ఎండలో తిరిగినా సరే ఈ యొక్క మొబైల్ అయితే మీకు చాలా బ్రైట్గా అయితే చూపిస్తుంది. అండ్ ఇక్కడ మీకు ఫింగర్ ప్రింట్ సెన్సర్ చూసినట్టయితే బ్యాక్ సైడ్ ఫింగర్ ప్రింట్ సెన్సర్ అయితే ఇచ్చారు. సో ఓవరాల్గా చూసుకుంటే డిస్ప్లే మాత్రం మనకు చాలా సూపర్ డిస్ప్లే ఇచ్చారు. డిస్ప్లే పరంగా మనకు ఎటువంటి నెగిటివ్ ఇష్యూస్ అయితే లేవన్నమాట. అండ్ తర్వాత చూసినట్టయితే మనం దీని యొక్క కెమెరా గురించి మాట్లాడుకుందాం. దీని యొక్క కెమెరా చూసినట్టయితే మనకు 48 MP + 8 MP + 2 MP అయితే ఇచ్చారు. ఈ యొక్క 48 MP వచ్చేసి మనకు వైడ్ యాంగిల్ కోసం, తర్వాత 8 MP వచ్చేసి అల్ట్రా వైడ్ యాంగిల్ కోసం, తర్వాత 2 MP వచ్చేసి మ్యాక్రో షాట్స్ కోసం అయితే యూజ్ చేశారు. తర్వాత ఈ యొక్క ఫ్రంట్ కెమెరా ఏదైతే ఉందో ఇది వచ్చేసి మనకు 8 MP ద్వారా వచ్చిన వాటర్ డ్రాప్ నాస్తో అయితే ఉంటుందన్నమాట. ఇది వచ్చేసి మనకు వైడ్ యాంగిల్ కోసం అయితే యూజ్ అవుతుంది. ఒకసారి మనం ఈ యొక్క కెమెరా శాంపుల్స్ అలాగే వీడియో శాంపుల్స్ అయితే చూద్దాం. అండ్ ఇప్పుడు ఇన్స్టెంట్గా మీకు కనిపించడానికి ఇప్పుడు కొన్ని వీడియోస్ అయితే తీస్తాను అనమాట. అంటే కొన్ని ఫొటోస్ అయితే తీస్తాను. ముందుగా చూసినట్టయితే ఇక్కడ మనకు పోర్ట్రైట్ మోడ్ అయితే కనిపిస్తుంది. సో పోర్ట్రైట్ మోడ్ అంటే మనకు ఆబ్జెక్ట్ అనేది కొంచెం దగ్గరగా అయితే ఉండాలి. ఓకే, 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 ఓకే. ఇప్పుడు ఫోటోలోకి అయితే వెళ్దాం మనం డైరెక్ట్. సో ఫోటో వచ్చేసి మనకు కంప్లీట్గా అల్ట్రా వైడ్ యాంగిల్లో అయితే పెడతాను. సో ఇది అల్ట్రా వైడ్ యాంగిల్ మనకు. తర్వాత ఇది చూసుకున్నట్టయితే మనకు కేవలం 1x జూమ్ అనమాట. తర్వాత చూసుకున్నట్టయితే మనకు 2x జూమ్ వరకు అయితే ఉంది. తర్వాత చూసుకున్నట్టయితే మనకు 5x జూమ్ వరకు అయితే ఉందన్నమాట.
సో పర్లేదు, మనకు జూమ్ చేసినా కూడా పిక్చర్స్ అనేవి పెద్దగా పగలడం అయితే లేదు. సో పర్లేదు, ఒప్పుకోవచ్చు ఈ యొక్క మొబైల్ని. సో ఇది చూసినట్టయితే మనకు 5x జూమ్ అనమాట. ఇది చూసినట్టయితే మనకు 2x జూమ్, ఇది చూసినట్టయితే 1x జూమ్, అండ్ ఇది చూసినట్టయితే మనకు అల్ట్రా వైడ్ యాంగిల్ కెమెరా అనమాట. సో పర్లేదు, మనకు కెమెరా కూడా చాలా సూపర్గా అయితే ఉంది. అండ్ పోర్ట్రేట్ షాట్స్ కూడా మీకు బాగానే వస్తున్నాయి. అండ్ ఇక్కడ చూసినట్టయితే మనకు వీడియో మోడ్ అయితే కనిపిస్తుంది అనమాట. సో వీడియో మోడ్ కూడా మనకు చాలా బాగా అయితే ఇచ్చారు. కాకపోతే దీంట్లో వచ్చేసి మీరు కేవలం 1080p at 30 frames per second వరకు మాత్రమే రికార్డ్ అయితే చేయొచ్చు అనమాట. మీకు అప్ టు 720p అలాగే 1080p వరకు మాత్రమే రికార్డ్ అయితే చేయొచ్చు. అండ్ ఈవెన్ మీరు ఫ్రంట్ సైడ్ కెమెరా కూడా అప్ టు 1080p at 30 frames per second వరకు మాత్రమే రికార్డ్ అయితే చేయొచ్చు అనమాట. సో ఈ రకంగా అయితే ఉందనే చెప్పుకోవచ్చు దీని యొక్క కెమెరా. అండ్ ఇప్పుడు చూసినట్టయితే ఈ యొక్క వీడియో శాంపుల్స్ అండ్ ఈ యొక్క కెమెరా శాంపుల్స్ అయితే మనం అబ్జర్వ్ చేద్దాం. సో హలో ఫ్రెండ్స్, ఇప్పుడు చూసినట్టయితే నేను రియల్మీ నార్జో 20 సెల్ఫీ కెమెరా ఏదైతే ఉందో 8 MP. సో దాంతో అయితే వీడియో రికార్డ్ చేస్తున్నాను. అండ్ ఒకసారి ఇప్పుడు నడుస్తున్నాను కాబట్టి దీని యొక్క స్టెబిలిటీ కూడా చెక్ చేసుకోండి. అండ్ డైనమిక్ రేంజ్ ఇక్కడ చూసినట్టయితే కొంచెం బ్లర్గా అయితే కనిపిస్తుంది. సో ఎనీహౌ ఇదనమాట ఈ యొక్క 8 MP ద్వారా తీసిన కెమెరా అనేది. సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు తెలుగు టెక్ వన్. ఫ్రెండ్స్, ఇప్పుడు నేను ఈ యొక్క వీడియో అనేది 1080p at 30 frames per second వరకు అయితే రికార్డ్ చేస్తున్నాను. అండ్ ఈ యొక్క డైనమిక్ రేంజ్ తర్వాత ఈ యొక్క స్టెబిలిటీ నేను నడుస్తున్నాను కాబట్టి స్టెబిలిటీ చెక్ చేయండి. అలాగే ఇప్పుడు స్మూత్నెస్ ఎలా వస్తుంది, తర్వాత క్వాలిటీ ఎలా వస్తుందో ఇవన్నీ మీరైతే చెక్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, ఇప్పుడు చూసినట్టయితే నేను అదే బ్యాక్ సైడ్ కెమెరాస్తో 720p at 30 frames per second ఈ యొక్క వీడియో అయితే రికార్డ్ చేస్తున్నాను అనమాట. అండ్ మీరు 1080p వీడియో అలాగే ఈ యొక్క 720p వీడియో అనేది కంపేర్ అయితే చేసి చూడండి. సో మనకు డెఫినెట్గా 1080pతో తీసింది కొంచెం క్వాలిటీగా అయితే కనిపిస్తుంది. అండ్ స్టెబిలిటీ ఇష్యూస్ కూడా మనకు మరీ అంత చండాలంగా అయితే ఏం లేదు. సో కొంచెం బాగా ఉందనే చెప్పవచ్చు. సో ఇదన్నమాట ఈ యొక్క 720p రిజల్యూషన్ యొక్క కెమెరా. ఫ్రెండ్స్, తర్వాత చూసినట్టయితే మనం దీని యొక్క ప్రాసెసర్ గురించి అయితే మాట్లాడుకుందాం. దీంట్లో చూసినట్టయితే మనకు మీడియాటెక్తో వచ్చిన మీడియాటెక్ హీలియో G85 ప్రాసెసర్ ఇవ్వడం అయితే జరిగింది. ఇది చూసినట్టయితే మనకు ఒక మంచి గేమింగ్ ప్రాసెసర్ అనే చెప్పుకోవచ్చు. సో గేమింగ్ ప్రాసెసర్ అని చెప్పానని మీరు అల్ట్రాలో తర్వాత వైడ్లో ఆడితే మాత్రం ఈ యొక్క మొబైల్ అయితే మీకు డెఫినెట్గా హీట్ అయితే అవుతుందన్నమాట. ఎందుకంటే ఒక సాదా సీదా గేమింగ్ ఆడే వాళ్ళకు మాత్రమే ఈ యొక్క మొబైల్ అయితే సూట్ అవుతుంది. సో మీరు పబ్జీ కూడా ఇందులో కూడా ఎటువంటి ప్రాబ్లమ్స్ లేకుండా అయితే ఆడవచ్చు. కాకపోతే వీలైనంత వరకు కొంచెం మీడియం సెట్టింగ్స్లో ఆడితే మీకు ఎటువంటి ప్రాబ్లమ్స్ కానివ్వండి, తర్వాత ఎటువంటి హీటింగ్ ఇష్యూస్ కానివ్వండి ఇలాంటివి అయితే రేస్ కావన్నమాట. అండ్ తర్వాత చూసినట్టయితే మనకు కంప్లీట్గా Android 10తో రావడం అయితే జరుగుతుంది. సో ఇది కూడా మనకు వన్ ఆఫ్ ద బెస్ట్ అడ్వాంటేజ్ కిందికి వస్తుంది. అండ్ దీంట్లో చూసినట్టయితే ఈ యొక్క UI ఏదైతే ఉందో రియల్మీ UI 1.0తో రావడం అయితే జరుగుతుంది అనమాట. సో మనకు చూడడానికి కూడా చాలా స్మూత్గా అయితే కనిపిస్తుంది. అండ్ ఇక్కడ నుంచి మీకు ఎక్కువ యాప్స్ ఉంటే ఏమైనా ఎక్కువ యాప్స్ ఉన్నట్టయితే మీరు ఇక్కడ నుంచి అయితే సెర్చ్ చేయొచ్చు ఆ యొక్క స్పెసిఫిక్ యాప్ కోసం. అండ్ చూసినట్టయితే GPUలోకి వచ్చేసి మనకు మాలి G52 GB అయితే ఇచ్చారు. సో పర్లేదు, మీకు గేమింగ్ కోసం కూడా బాగుంటుంది. మరీ గేమింగ్ కోసం ఈ యొక్క మొబైల్ కావాలంటే అక్కడ మీకు సూట్ కాదనమాట. అండ్ దీంట్లో చూసినట్టయితే మనకు 4G+64GB లేకపోతే 4G+128GB వేరియంట్స్ వరకు అయితే తీసుకొచ్చారు. అండ్ డెడికేటెడ్ మెమరీ స్లాట్ కూడా ఉంటుందన్నమాట ఈ యొక్క మొబైల్లో. ఇది కూడా వన్ ఆఫ్ ద బెస్ట్ అడ్వాంటేజ్ కిందికి వస్తుంది. ఎందుకంటే స్టోరేజ్ పెంచుకోవాల్సిన అవసరంలో అప్పుడు మీకు డెఫినెట్గా ఈ యొక్క డెడికేటెడ్ మెమరీ స్లాట్ అనేది చాలా హెల్ప్ఫుల్ అయితే అవుతుందన్నమాట. అండ్ దీంట్లో చూసినట్టయితే ఒక ఇంపార్టెంట్ అడ్వాంటేజ్ ఏమంటే మనకు 6000 mAh బ్యాటరీ అయితే ఇస్తున్నారు. ఇది డెఫినెట్గా మనం చూసినట్టయితే 2 day బ్యాటరీ బ్యాకప్ మాత్రం కంపల్సరీగా వస్తుంది. ఎవరైతే మంచి బ్యాటరీ కావాలని కోరుకునే వాళ్ళు ఉంటారో సో వాళ్ళకైతే డెఫినెట్గా ఈ యొక్క రియల్మీ నార్జో 20 అనేది అద్భుతమైన మొబైల్ అనే చెప్పుకోవచ్చు అనమాట. తర్వాత మనకు ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ చూసినట్టయితే 18 watts ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ అయితే చేస్తుంది. ఇది మీకు నియర్లీ 2 hours నుంచి 2.5 hours వరకు అయితే పడుతుంది అనమాట కంప్లీట్గా మొబైల్ ఫుల్ ఛార్జ్ చేసుకోవడానికి. అండ్ ఇది కూడా మీకు రివర్స్ ఛార్జింగ్ సపోర్ట్ అయితే చేస్తుంది. కాకపోతే ఎంతవరకు చేస్తుందని వీళ్ళైతే మనకు చెప్పలేదు. ఓన్లీ మనకు రివర్స్ ఛార్జింగ్ సపోర్ట్ చేస్తుందని మాత్రమే వీళ్ళైతే మనకు చెప్పారనమాట. అండ్ మనకు ఛార్జింగ్ పోర్ట్ చూసినట్టయితే మనకు Type-C ఛార్జింగ్ పోర్ట్ ఇవ్వడం అయితే జరిగింది. ఇది కూడా మనకు వన్ ఆఫ్ ద బెస్ట్ అడ్వాంటేజ్ కిందికి వస్తుంది. ఎందుకంటే మనకు తెలియని వాళ్ళు ఈ యొక్క పిన్ అనేది ఎటువైపు తిప్పెట్టినా సరే మనకు ఛార్జింగ్ పోర్ట్ అనేది చెడిపోకుండా ఒక మంచి సహాయం అయితే చేసిందనమాట. అండ్ మనకు ఎంతగానో ఇష్టమైన ఈ యొక్క 3.5mm జాక్ కూడా ఇచ్చారు. ఇది కూడా మనకు మంచి అడ్వాంటేజ్ కిందికి చెప్పుకోవచ్చు. అండ్ ఫైనల్గా దీని యొక్క ప్రైస్ గురించి మాట్లాడుకున్నట్టయితే మనకు 4G+64GB ఇంటర్నల్ స్టోరేజ్ వచ్చేసి 10,499 రూపీస్కి అయితే లాంచ్ చేశారు. అండ్ ఇప్పుడు చూసినట్టయితే ఈ యొక్క మొబైల్ నా చేతిలో ఏదైతే ఉందో ఇది మనకు హై అండ్ మోడల్ అనమాట. ఇది వచ్చేసి మనకు 4GB ర్యామ్తో 128GB ఇంటర్నల్ స్టోరేజ్తో వచ్చేసి 11,499 రూపీస్కి అయితే వచ్చింది.
సో డెఫినెట్గా ఒక బెస్ట్ అడ్వాంటేజ్ కిందే అనుకోవచ్చు అనమాట. సో ఇందులో మాత్రం మీకు మెమరీ అనేది ఎటువంటి ప్రాబ్లమ్స్ అయితే ఉండవు. సో ఫ్రెండ్స్ ఇప్పుడు ఫైనల్గా ఈ యొక్క అన్బాక్సింగ్ అయితే అయిపోయింది. అండ్ ఇప్పుడు చూసినట్టయితే దీని యొక్క గివ్ అవే గురించి అయితే మాట్లాడుకుందాం. ఈ యొక్క గివ్ అవే కావాలంటే ఖచ్చితంగా ఈ యొక్క అంటే ఏదైతే వీడియో ఉందో సో నా బర్త్డే సందర్భంగా అనుకోండి, తర్వాత ఏదైనా అనుకోండి, నాకు అట్లీస్ట్ 10K వ్యూస్ వచ్చేలా మీరైతే సపోర్ట్ చేయండి ఫ్రెండ్స్. అప్పుడు నేను డెఫినెట్గా ఈ యొక్క గివ్ అవే అయితే ఇస్తాను. అండ్ లైక్స్ చూసినట్టయితే నియర్లీ మనకు 500 లైక్స్, ఒక 500 కామెంట్స్ వచ్చేలాగా అయితే చేయండి. సో ఇదంతా మనకు అవుతుందా లేదా అని మీరు డెఫినెట్గా కంగారు అయితే పడొద్దండి. ఎందుకంటే ప్రతి ఒక్కరు యూట్యూబ్ కూడా మనకు బూస్ట్ చేస్తుంది కాబట్టి ప్రతి ఒక్కరు లైక్ చేయండి. లైక్ చేస్తున్నప్పుడు మాత్రమే ఈ యొక్క వీడియో అనేది మనకు బూస్ట్ అవుతుంది అనమాట. సో డెఫినెట్గా ఈ యొక్క మొబైల్ గివ్ అవేలో మీరు పొందాలంటే డెఫినెట్గా వాళ్ళు నా సబ్స్క్రైబర్ అయి ఉండాలి. సో కంపల్సరీగా సబ్స్క్రైబ్ అయితే చేయండి. అలాగే లైక్ కూడా చేసి ఉండాలన్నమాట. అలాగే చూసినట్టయితే నాకు కామెంట్ కూడా చేసి ఉండాలి. సో దీనికి చూసినట్టయితే నాకు 10K వ్యూస్ రావాలి, అలాగే 500 లైక్స్, అలాగే 500 కామెంట్స్ వచ్చిన మరుక్షణం నేను ఈ యొక్క మొబైల్ మీ యొక్క ఇంటికి అయితే పోస్ట్ చేస్తాను అనమాట. మీరు అప్పుడైతే హ్యాపీగా ఈ యొక్క మొబైల్ గివ్ అవే అయితే పొందొచ్చు. సో డెఫినెట్గా మీలో ఎవరికైనా ఖచ్చితంగా ఈ యొక్క మొబైల్ విన్ అయ్యే ఛాన్స్ అయితే ఉంటుంది. సో డెఫినెట్గా ఈ యొక్క ఛాన్స్ అయితే మీరు మిస్ అవ్వకండి. అండ్ తర్వాత చూసినట్టయితే మనం ఒకసారి దీని యొక్క స్పీకర్స్ టెస్ట్ చేద్దాం. అండ్ తర్వాత చూసినట్టయితే ఒకసారి మనం ఈ యొక్క వీడియో క్వాలిటీ కూడా చూద్దాం. సో దాని ద్వారా మనకు ఈ యొక్క వీడియో క్వాలిటీ అనేది ఎలా ఉంటుందో ఒక ఐడియా అయితే వస్తుందన్నమాట. సో నేను యూట్యూబ్ అయితే ఓపెన్ చేస్తున్నాను. ఓపెన్ చేసిన వెంటనే ఈ యొక్క వీడియో అయితే ఓపెన్ చేశాను. అండ్ అట్ ది సేమ్ టైం మీరు ఈ యొక్క వాల్యూమ్ కూడా అబ్జర్వ్ అయితే చేయండి. నేను ఇది స్కిప్ చేసి డైరెక్ట్గా ఈ యొక్క వీడియోలోకి అయితే వెళ్ళిపోతాను అనమాట. సో ఇవి చూసినట్టయితే యాడ్స్ అనేవి కొన్నిసార్లు మనకు చాలా ఇబ్బంది అయితే పెడుతూ ఉంటాయి. సో మనం ఏం చేయలేము కదా ఫ్రెండ్స్, అది కంప్లీట్గా యూట్యూబ్ నుంచి వస్తుంది కాబట్టి మనం అయితే ఏం చేయలేము. అండ్ ఇప్పుడు చూసినట్టయితే ఈ యొక్క వీవింగ్ ఎక్స్పీరియన్స్ అయితే ఒకసారి అబ్జర్వ్ చేయండి. నేను ఇప్పుడు చూసినట్టయితే సౌండ్ కూడా దీన్ని పెడతాను అనమాట. సో ఇదనమాట మనకు కలర్స్ ఇవన్నీ చాలా సూపర్గా అయితే కనిపిస్తున్నాయి. అండ్ చిన్స్ కూడా మనకు చాలా చిన్నగా కనిపించడం ద్వారా మనకు ఈ యొక్క డిస్ప్లే అనేది చాలా పెద్దగా కనిపించడం అయితే జరుగుతుంది. సో ఓవరాల్గా చూసుకుంటే ఇదనమాట ఫ్రెండ్స్ ఈ యొక్క అన్బాక్సింగ్ వీడియో. సో డెఫినెట్గా సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేసుకోండి, అలాగే డెఫినెట్గా కామెంట్ అయితే చేయండి. మీలో ఒకరికి ఖచ్చితంగా ఈ యొక్క మొబైల్ అయితే దక్కుతుంది అనమాట. సో ఓకేనా ఫ్రెండ్స్, మీకు ఇంకా ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను కూడా తెలుసుకుంటాను. అంతేకాక ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్తో వాట్సాప్ అలాగే ఫేస్బుక్ గ్రూప్లలో షేర్ చేస్తూ ఉండండి. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.